สวัสดีค่ะพี่น้อง ถามข่าวกันแหน่ เป็นจั่งใดน้อค่ะ โดยเฉพาะผู้ที่อยู่ตามแนวชายแดน เป็นจั่งใดแหน่ ส่วนพี่น้องทักมาทางนี้ สำบายดีอยู่เด้อค่ะพี่น้อง ขอบคุณหลายๆ ค่ะ ทักทายกันเนาะ ข่าวคราวเกี่ยวกับหมอร้องหมอลำ อันบ่ทันได้เบิ่งปานใดพี่น้อง ช่วงนี้ คาแต่ติดตามข่าวคราวเกี่ยวกับเหตุปะทะชายแดนไทยกัมพูชา เพราะว่าบ้านเจ้าของเองก็อยู่อำเภอน้ำยืน อยู่ใกล้ช่องบก อยู่ใกล้ช่องอานม้าพี่น้อง ใกล้ช่องบกนี่หลายกว่า ช่องอานม้าก็ขยับออกไปอีกหน่อยนึง ก็บ่ได้ถือว่าไกลนะคะพี่น้อง เพราะฉะนั้นติดตามข่าวสารในส่วนนี้เป็นพิเศษ แล้วก็ส่งกำลังใจถึงทหารหาญ หรือว่าหน่วยงานต่างๆ ตำรวจตระเวนชายแดน ทหารพราน จิตอาสา อาสาสมัคร กู้ภัย ทุกหน่วยงานนะคะ ที่ทำหน้าที่อยู่ตามแนวชายแดนตอนนี้นะคะ หรือว่าจะเป็นพี่น้องประชาชนเฮานี่ละเนาะ ผู้ใหญ่บ้าน กำนัน เขาเอิ้นว่า อบต. หน่วยงาน อสม. เขาเจ้าทำงานกันอยู่ตอนนี้จั่งซี้นะคะ ทุกหน่วยงานส่งกำลังใจ เพราะว่าได้ยินว่า 2 ทุ่มกว่าๆ นี่ยังเดือดทุกพื้นที่เลยทีเดียวนะคะ มีเหตุปะทะแบบเดือดกันทุกพื้นที่พี่น้องคะ สิหยุดยิง 4 ทุ่มติบ่ เพิ่นว่า เพิ่นสิให้หยุดยิง 4 ทุ่มนะ เว้ามาแล้วกะ สิมาหยุดยิงจั่งใด ถ้าบ่มีไผยกมือยอมแพ้ หรือว่ายกธงขาว มันต้องมีคนยอมเด้ มันจั่งจะหยุดได้ ถ้าบ่ยอมนี่พี่น้องเอ้ยเนาะ มันหยุดบ่ได้ดอก โดยเฉพาะมื้อนี้นะ มื้อนี้ทางอำเภอน้ำยืน ช่องอานม้า ช่องอานม้ามื้อนี้สูญเสียทหารกล้าถึงสี่นาย เนิน 677 พุ้นละพี่น้องเอ๋ย ช่องอานม้าทั้งนั้น สี่นายเด้อค่ะพี่น้องเนี่ย ร่างผู้กล้าเพิ่งเข้ามาในเมืองอุบลพี่น้องเอ๋ย แล้วก็มีบาดเจ็บอีกสามนาย สรุปแล้วตอนนี้ผู้กล้าของเฮาเนี่ย เฮาสูญเสียผู้กล้าวีรบุรุษของชาติไทยไปแล้ว 15 นายพี่น้อง รอบนี้นะ รอบนี้บ่นับกับเที่ยวก่อนเด้ เฉพาะเทื่อนี้เนี่ย 15 นาย แล้วบาดเจ็บอีก 270 นายว่าซั่น พี่น้องเอ้ย บ่แม่นน้อยๆ บ่แม่นธรรมดา ขอแสดงความเสียใจกับทุกครอบครัวอีหลีค่ะ มาผ่านคลิปนี้นะคะ แล้วก็เป็นกำลังใจให้ท่านที่บาดเจ็บนะคะ ให้ปลอดภัยเนาะ ให้ปลอดภัย ให้หายจากในการบาดเจ็บโดยเร็ววัน คือว่าก็มีหลายเคสที่แบบสาหัสนะคะพี่น้อง คือเป็นเคสที่ยังแบบยังสาหัสน่ะนะคะ เพราะฉะนั้นได้ยินข่าวแบบนี้แล้วพี่น้องเอ้ย สิมาบอกว่าหยุดยิงเนี่ย ถ้าบ่ยกธงขาวหรือว่าบ่ยกมือยอมแพ้คักๆ นะ หยุดบ่ได้ดอกพี่น้องเอ้ย ว่าบ่ พี่น้องว่าคือกันบ่ มันหยุดบ่ได้ดอกตอนนี้นะเนาะ เพราะว่ามันต้องมีการแบบ เขาเอิ้นว่าสิ้นสภาพอะ เออ เอาให้เดือดไปเลยตอนนี้ เอ้า จั่งใดกะได้มาปานนี้แล้วพี่น้อง เดือดคักๆ ไปโลด เอาให้สิ้นสภาพไปเลย คือว่านั่นล่ะ มันต้องมีการยกมือยอมแพ้ หรือว่ายกธงขาวกันล่ะพี่น้อง ถ้าว่าซั่นมันก็เป็นอยู่จั่งซี้ เชื่อใจบ่ได้ดอก เขมร เขมร เขมรนี่ล่ะ เชื่อใจบ่ได้อีหลีพี่น้อง แฮ่งด่าบ่เป็นอยู่ แฮ่งด่าบ่เป็นอยู่ว่าซั่นเนาะ เออ ลางเทื่อก็แบบมีความรู้สึกว่า โอ้ย พี่น้องเอ๋ย เหลือใจ เหลือใจ แม่นบ่ เพราะว่ามื้อวานนี่เนาะ เฮายังบอกว่าเนิน 677 เฮายังแบบทางนั้นเฮายังฮ้องเพลงชาติตอน 17 นาฬิกา 30 นาทีบ่ มื้อวานนี่พี่น้อง แล้วจั่งใดมื้อนี้นะ จั่งใดมาเสียตั้งสี่นายนะพี่น้อง มันเกิดขึ้นได้จั่งใด มันเหลือใจแฮงเด้ มันเหลือใจตอนทีแรกนั่น ได้ยินข่าวว่าเคสดำสี่นายว่าซั่น ยังคิดว่าเขาเจ้านับรวมเฉพาะว่าสูญเสียที่ช่องอานม้านี่หรือเปล่าน่ะนะ ยังคิดจั่งซั่นเด้ว่า หรือว่าเพิ่นนับรวมว่ามีสี่นายแล้วนะที่สูญเสีย ณ จุดนี้ ยังคิดจั่งซั่นนะ บัดทีนี้พอฟังข่าวคักๆ แล้ว ห้วย มันบ่แม่นแล้วตั๋วนี้ มันบ่แม่นแล้วตั๋วนี้ว่าซั่น สี่นายพร้อมกันนี่ เอ้า มานับ 15 แล้วพี่น้องตอนนี้นะคะ บ่แม่นน้อยๆแล้ว เพราะฉะนั้นก็เลยว่า โอ๊ย เนาะ โพสต์ออกไปน้ำตาสิไหลพี่น้อง โพสต์ออกไปมันแค้น คือใจสิขาดนี่พี่น้อง เพราะมีความรู้สึกว่า ป๊าดเนาะ ทางบ้านเพิ่นคือสิแบบได้รับสายนี่ก็คือสิตกใจแฮง เพราะว่าแบบพร้อมกันสี่นายพุ้นเด้พี่น้อง มื้อนี้น่ะเนาะ มีความรู้สึกแบบตอนที่แรกเห็นนี่บ่อยากเชื่อเลย บ่เชื่อ บ่อยากเชื่อเลย เพราะว่าบ่ทันเห็นรายชื่อเลยเด้ตอนนั้น ที่มีข่าวมาเรื่อยๆว่า ช่องบก เอ้ย ที่มีข่าวว่าช่องอานม้า เนิน 677 มีเคสดำสี่นายว่าซั่น แต่เริ่มมีคนแชร์กันมาเรื่อยๆ โพสต์มาเรื่อยๆ เอ้า แม่นคักแล้ว แม่นคักแล้ว แม่นอีหลีพี่น้องเอ้ย บัดตานี้แม่นอีหลี แบบซึ่งเป็นอีหยังที่แบบ โอ้ย แบบใจนี่มันแป้วไปเลยนะพี่น้อง จักสิว่าจั่งใดเนาะ แล้วบัดตานี้บ้านเจ้าของ ทางบ้านเจ้าของซ้ำ ทางบ้านเจ้าของซ้ำ ก็คือเว้านั่นล่ะ บ่ได้ไกลจากโตช่องบกช่องอานม้าปานใดจั่งซี้นะคะ ทางนั้นก็ยังมีพ่อค่ะ อยู่ในพื้นที่ตอนนี้บ่ออกมาคือว่านะคะพี่น้อง แต่ก็ยังปลอดภัยอยู่ค่ะพี่น้อง ก็ปลอดภัย ก็อยู่ในคิดว่าที่ปลอดภัยคือว่าเนาะ ส่วนหลายก็จะเกิดขึ้นที่แบบเขาเอิ้นว่า หลังโตอำเภอไปพี่น้อง หลังโตอำเภอไป คือมันจะมีโตอำเภออยู่กลางจั่งซี้เนาะ มันก็จะมีหน้าด่านเป็นช่องบกช่องอานม้าแม่นบ่คะ คือบ้านเฮาก็จะอยู่ อำเภอก็จะกั้นกลาง บ้านเฮาก็จะอยู่หลังอำเภอมาจั่งซี้นะ เพราะฉะนั้นก็ถือว่าทางนั้นจะได้รับผลกระทบหลายกว่านะคะ แต่ตอนนี้บ่ได้ไว้ใจหยังเลยพี่น้อง บ่ได้ไว้ใจหยังเลย ตอนนี้อิหยังก็เกิดขึ้นได้ อยู่ใน เขาเอิ้นว่าอยู่ในวิถีกระสุนน่ะค่ะพี่น้อง บ่ได้อยู่ไกลนะ ถ้ายิงปืนใหญ่มาอีหลีก็คือฮอดนะพี่น้อง มันอยู่ในวิถีกระสุนอยู่แล้วอะนะ หรือว่ายิง BM 21 มา ฮอดนะพี่น้อง จั่งใดก็ต้องฮอดนะ แล้วถ้าเป็น ก็ต้องติดตามเนาะพี่น้อง ก็ต้องติดตาม อันว่าสิว่าหยังดอก บางหันพอดีเห็นเด้งมานะคะ โอ้ย ว่ามาแล้วก็ได้ นั่นพี่น้องเอ้ย เดี๋ยวนะ ด่วนๆนี่ เห็นอิหยังก็ เดือดทุกจุดเพิ่นว่านี่ เดือดทุกจุดเพิ่นว่า พี่น้องเอ้ย เบิ่งแหน่ล่ะ ขอให้ทุกท่านปลอดภัยเด้อค่ะเด้อ ขอให้ทุกท่านทุกนายปลอดภัย เพราะว่าติดตามข่าวสารอยู่นี่ล่ะพี่น้อง ก็เลยบ่ได้เว้าข่าวคราวเกี่ยวกับหมอร้องหมอลำ คือตอนนี้ใจอยู่พี้ ใจอยู่นำประเทศชาติ ใจอยู่นำทหารนี่พี่น้อง ทางกองทัพยังโพสต์อยู่เลยพี่น้องว่าสถานการณ์ยังไม่จบ ยังคงต้องรบต่อไป ส่งกำลังใจเด้อพี่น้องเด้อนี่ หนักหน่วงอีหลีนะคะ ตอนนี้ละนี่บรรยากาศสดๆเลยตอน 2 ทุ่มกว่าๆนี่พี่น้อง เอ้า ส่งกำลังใจถึงทหารหาญและผู้ที่อยู่ตามแนวชายแดนทุกท่าน ขอให้ทุกท่านปลอดภัยค่ะ ทักทายกันไว้ส่ำนี้ก่อนนะคะพี่น้อง ขอบคุณที่ติดตามค่ะ อยู่ดีมีแฮง ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ